20일 금요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘부터 새로운 책들을 같이 나누려고 하는데요. 오늘 함께 나눌 책은 팀 켈러 목사님이 쓰신 사랑으로 나아가는 오늘이라는 책입니다. 1년 365일 하루씩 성경 말씀과 묵상 글이 담겨져 있는 책인데요. 제가 말씀을 읽고 이 책의 본문을 같이 나누고 짧은 제 생각을 나누는 것으로 오늘 묵상을 함께 나눠보려 합니다. 6월 20일 제목은 자만심을 버리고 새로워지다 입니다. 다니엘 4장 36절 말씀입니다. 그때 내 총명이 내게로 돌아왔고 또 내 나라의 영광에 대하여도 내 위엄과 광명이 내게로 돌아왔고 또 나의 모사들과 관원들이 내게 찾아오니 내가 내 나라에서 다시 세움을 받고 또 지극한 위세가 내게 더하였느니라. 방금 읽은 이 다니엘서의 말씀은 느부갓네살 왕이 기록한 글입니다. 묵상글을 나눕니다. 자만심은 죽음과 몰락과 인간성 상실로 이어진다. 그러나 자만심 때문에 비통한 마음이 들기보다 겸손해진다면, 자기 영광을 위해 살지 않고 하나님께로 돌아선다면, 그렇게 당신의 자만심이 죽으면 새로워질 수 있다. 결국 완악한 마음을 버리고 부드러운 마음을 가진 온전한 인간이 될 수 있다. 이와 비슷한 일이 느부갓네살 왕에게 일어났다. 느부갓네살이 하늘을 우러러 하나님을 보았을 때 그 결과는 정신이 돌아오는 것 그 이상이었다. 지극한 위세가 내게 더하였느니라. 여기 은혜의 깊은 원리가 있다. 그 궁극의 예를 예수님에게서 볼 수 있다. 우리는 속으로 내가 하나님처럼 높아져 내 이름을 떨치리라 라고 말하지만 예수님은 나는 저들을 위해 바닥까지 내려가리라 고 말씀하셨다. 예수님은 인간이 되어 우리 죄 때문에 십자가에 죽으셨다. 우리를 구원하려고 모든 권력을 잃고 섬기셨다. 그렇게 죽으셨으나 그 죽음이 구속과 부활로 이어졌다. 그러므로 당신도 한없이 연약해질 때 느부갓네살과 예수님처럼 아버지 내 영혼을 아버지 손에 부탁하나이다 라고 고백한다면 그때 성장하고 변화하고 부활할 수 있다. 바벨론의 느부갓네살 왕은 당시 고대 근동의 패권을 잡던 바벨론 제국의 왕이었습니다. 다니엘서는 그 배경을 이야기로 기록된 책인데요. 이 느부갓네살 왕이 자신에게 총기가 돌아오고 정신을 차리고 나서 보니 그가 하나님이 누구인지 하늘을 우러러 보았을 때 하나님을 경험하게 되는 그러한 구절을 오늘 우리가 함께 읽었는데요. 오늘의 묵상에서 나누는 이야기의 핵심은 자만심입니다. 우리가 우리를 위하여서 우리의 높아짐을 위하여서 계속해서 그렇게 올라가고 나의 명성과 이름을 위하여 사는 것이 아주 일반적이고 대부분의 사람들은 그렇게 살아가지만 기독교인 예수 그리스도를 따르는 예수님의 제자들은 그와 반대로 걷는 아주 이상한 길을 걷습니다. 왜냐하면 예수님께서 그 길을 걸으셨기 때문이죠. 하나님과 동등 본체이시나 그는 하나님으로 스스로를 여기지 않고 인간의 몸을 입고 이 땅에 오신 것으로 모자라 가장 낮은 곳까지 십자가까지 가셔서 우리를 사랑하고 섬기는 것이 어떠한 삶인지를 우리에게 보여주셨습니다. 때문에 오늘 이 묵상이 예수님을 따르는 그 길이 우리에게 주는 한 가지 메시지는 우리도 한없이 연약해질 때 이 느부갓네살과 예수님처럼 하나님 아버지를 볼 수 있다. 그리고 그 하나님 안에서 성장하고 변화하고 또 부활의 증인으로 삶으로 나아갈 수 있다는 것입니다. 자만심은 죽음과 몰락과 인간성 상실로 이어진다. 우리는 자만심을 우리의 먹이로 삼아 성장하고 나아가는 사람들이 아니라 예수 그리스도를 닮아 겸손과 온유함, 낮아짐과 섬김으로 살아가는 사람들이 되어야겠습니다. 오늘 하루 여러분의 마음속에 높아지고 싶은 마음, 자만하고 싶은 마음, 자랑하고 싶은 마음들이 있다면 그 마음 그대로 하나님께 예수님께 가져가 보십시오. 하나님이 이 높아진 이 마음을 주님께 내어드립니다. 예수님 닮은 겸손하고 온유하고 그렇게 성숙한 성품으로 주님 오늘도 우리를 이끌어 주시옵소서. 그 낮은 길, 섬김의 자리가 결국 부활과 생명과 가장 영광스러운 자리임을
깨달아 볼 수 있는 눈을 우리에게 주십시오라고 그 사랑의 길을 오늘도 구하고 걷는 저와 여러분 되기를 축복합니다. 제가 함께 기도하겠습니다. 하나님 감사합니다. 대제국의 왕이었던 느부갓네살 왕도 하나님을 만나고 하나님 앞에서 겸손함과 낮아짐을 경험한 그 고백을 오늘 아침 우리가 읽습니다. 하나님, 우리의 삶에도 때때로 자만심과 우리의 이름을 높이고 싶은 그러한 마음들이 우리 안에 찾아올 때가 있습니다. 하나님, 그러나 여전히 우리의 생명과 우리의 소망이 되시는 것은 우리를 지으신 하나님 예수 그리스도의 십자가 사랑임을 우리가 고백합니다. 하나님, 우리에게도 겸손하고 온유하게 낮은 곳으로 내려가 우리의 주변과 이웃과 사람들을 섬기고 사랑하는 그 성숙한 예수의 걸음을, 그 예수의 삶을 우리의 삶을 통하여 주님 이루어 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 그리스도를 한 구절 닮은 여러분 되시기를 축복합니다.